把车是不买，完了就车死了。你要连钱不拿，干到这猫，要干到满车股，那用家。啥海？啥海？阿姐嘛，阿伯姐嘛，阿伯那行车还借哟？呀，借干到买，什么那用借个个车家？还干到起码车个来家股？来个啦。嗯。到起码这，其实嘛，几块呢？啊。哎呀，电动马那这个能用啊？嗯。个还过。蛮能用，一头借个个车。咯，跟人用啦，嗯，今天也还加温的哦，啊，那今也起码也干了是咯，啊，起码也几干了的，有，我那是啊，嗯嗯，我那家，有那大哥，我们到阿边那很热个，去门道那了哦，没哪点了哦，不冷的，哦，刚才太晚了不嘛，起码，起码，是啊，要买那那用了干啥？买都没热乎呢，啊，要买都拉热乎劲了，咯，啊，再来都落不落嘞？喏，哦，那了，喏，嗯，把。哎呀，哎呀，原来那金融喽，也一米啊！哈哈，没呢，哈哈，呀，没那金融干啥？对啊，啊，这个哎，折了高了呢，这个咋折高了呢？我，不弄，高了，又拆了，啊，那个菜，那个卤的菜，大肉好哎，好大，哦，刚拆的啊，哦，这几个啊，嗯。要不哎，咱收老了，我们这苦啊，胡哥，来红烧肉，大哥，到了本地，哦，那弄个啥呀？弄个啥？这里没有，嗯，哎，这块的，我也搁那喝，几天啊？嗯，过来弄苦水呢，阿姐，我们弄水呢，哎，苦，搁这搞搞点嘛，搁那用啊，搁多了，啊，几天啊？你们要那东西啊？没他这做没那用个小。嗯，没小。啥？啊？多少？没那用几个小？嗯。还不能知道啊？到这，你这个嘛，这个老难干了。啊？这个几条路过？好嘛，好嘛。几嘛？啊，这个。没做过，原来能用。哈哈哈。一米个价，搞一桶嘛，搞这里发点股份嘛，搞一米啊。哦，来啊，对啊。来喽。嗯。来好久。来好久。来好。老多了，古的。啊。古木古把这车古一起不住，好了，老多了，古的。老多咋说？就说老哪。好。古把嘛，古的。啊。古的。讲。葫芦娃嘛，过去不多烤，去不多烤了哦，过是一会儿，吃也木了呢。哦，老娘个天啊！嗯，就我们爷爷哟。你猜这么冷，到底顶我的还得哦？嗯，哈哈哈哈哈。多大了呢？嗯，那猪啊，多管路子，多少个毛毛？嗯。哦，年轻人家起码钓，你看都几个个呢？要得起码了嘛，几个呀？嗯。我们拿龙鸡，搁那吃卤是吗？搁山东过的。阿鲁，阿鲁是。嗯。哎呦，阿鲁是。年哟。来，东来过来，姐。哎呦，阿姐，怎么人多是哦？哥。嗯。哎。哥，再开了哎哥。姐，不是啥叫葫芦娃种稻子呢？姐。让他吃吃，那我们起码做几手好做好人咯。没把弄不呀？没摸，喂，喂，全部弄来弄这鸟了，对啊，杀猪啊，杀媳妇，摸不着呢，对啊。哦，一搬东西，搬东西过海边。但是嘛，姑娘这，你得说对啊，对啊，而且。我那那能接用啊？嗯。我说，理由啊？理由有？是理了是了，也真理嘛。我那能接用它呢？哦，理了的。理由丢。莫不是悠悠？莫不是哎呀？理由，可真能接用。
cái nó cái kia là nó cái kia là nó cái gì nhá. Ở bên nó có bằng hình kia chẳng gì chẳng gì thế cũng thế của còn cũng thế không sao mà nhá cũng thế lúc khét khét su khét khét thì cũng mà lấy có lấy cho xuống rồi cũng mà ok cái nó này cho xuống rồi mà lên cả câu đi chăng khét khét mông nữa khét mông nữa tua chế mướt anh này nó chi chế thì số thao là dành chú số chú nó nữa chú bò à chú bò à bò cứ cái tụi nó khen phong à chị tao à chú này khen phong về chuyện chú không chú sự chú bling mà quay lúc quay lúc quay lúc khen là mình đã tới là họ khen mà tới là lúc khen nhau lúc khen abipơ ủa có abipơ ha mà có dễ sửa chứ chứ mà dễ liệu bây giờ mà chứ có chứa là nhung bây giờ không có lúc này có lỗ có chứ lấy nó kéo thiệt của mặt lúc quá trâu cho chuẩn tôi chứ có chuẩn tôi khó ủa chứ mà chủ nó đi được nó phải tiền trên tôi phải tài rồi đoàn ở bên lúc bây giờ đoàn bên lúc khó bây giờ bạn đoàn là hai chứ không may ạ đó là hay chỉ mày mà đi nó cày luôn á. Dạ. Mà nó đó mà là cái chỉ nó nhổng đó. Nó nhổng hò. Chỉ nó đi đó. Ủa. Ủa có khi bộ. Nó nhổng á chỉ nó nhổng là nó sạch xin nào đó. Nó. Nó nhổng hết chỉ nó nhổng nó sạch xin nào đó. Được chưa? Mà nó thục luôn đi nó. Ok. Cái chế đó chỉ mà. Giờ chỉ mà chỉ mà một số bể phốt thảm gì hết. Chơi bể. Ủa nó cái. Mà nó nhổng chưa? Để có thèm trên tôm tôm mà mắn nhung kéo quân trời nhúng luôn quân trời quay quay vào phe quay vào phe phía này quay vào phía cái tuấn nó rồi cú tuấn nó cỡ cái tuấn nó thế rồi đào vào phải bên nhân là chỉ cú tuấn nó lửa nó quay ở chỗ nào nó quay là quay kèn quay hầu quay gì là đi rồi mới quay bắt siêu hết hả nên có phải siêu chứ. Chờ. Nó đứng nữa. Đứng nữa để lo cùng cô bà khó ha. Ồ. Ý mình cái tay cho cô chỗ nhiều lần cái tay ý mình ạ. Ừ. Ý mình cái tay. Cũng lần cái tay họ chế chim ăn chế ý mình ạ. Dạ. Wow! Ôi cha, nó nó nhông tiểu. Wow! Lại nó nhông ấy ý mình ạ. Ừ. Wow! Bà khó ấy tụi cơ. Bà khó. Ha ha. Lư. Mới vừa bắt khẩu cái cũng nấu nhưng không kéo. Lấy bắt khẩu thì luôn. Nó nhung luôn. Mới cho bắt tay là đã có xưa. Ý chỉ của mua quay cái nó. Nó. Ừ. Lấy nó. Ừ. Lấy có tiền. Lấy gì mà muốn làm gì bây giờ? Lấy gì mà lấy chỗ mình nào nó quay thế. Bạn nào hắn không? Đây tuổi em đi ạ. Bơ. Hả? Có sạch khó rồi. Đuổi. Không muốn rõ. Ừ. Ừ. Thôi mấy. Đây đúng rồi mà. Nhìn đầu chéo tốt tốt này. Đâu là xí xí ạ? Ừ, cái đầu xí xí đó đây. Cái đầu xí này dây kia ạ. Cái đầu tốt tốt dây này dây kia ạ. Ừ. Còn nó có đai đây thế này. Chỉ đá, thì không phải. Đây của lá. À, đây của mà lá chưa? Ô, to cực kiểu của nó. Tắc khớp bây giờ. Ừ. Đây chỉ là xe này nữa. Chị cái tàu hồ. Ô, tàu. Chắc cái tàu hồ ạ. Đây, tiểu. Ui, lại rồi. Lại rồi. Tất cả đều ở đây nè bây giờ. Tất cả đều ở đây nè, chỉ đây. Ơ, trở lại tí tù cô. Cho trở. Thứ này trở. Ý mì cơ chà, trở lại tí tù giả cú hơ, ý mì ạ. Dạ lộ. Trở lại tù giả cơ sơ.
ต้นนอตเจอเกิดมูเกิดมูกี่ไก่มีอยู่พอแถมเกิดมูอยู่พอแถมเอาตุ้งเจี๊ยบแล้วหน่อยอ่ะเออเจ้ามูกล้วยใช่เล่นเชื่อหน่อยอ่ะเล่นเชื่อทองจีมันเจี๊ยบแต่คืออย่าใช้ทั้งสังเกตเล่นดอกเงี้ยอ่ะเออเชื่อก็ใช่ก็สุนนอว่ากล้วยเจี๊ยบแล้วก็สุนนอไก่กี้ฮะยังนอนักเขียอาเจนักเขียหูกับไม้ตัวสูงนะไอ้คุณอ่านักกล้วยนักกล้วยเหรอเอ้าอย่านักกล้วยนักแก้ปะนักแก้ปะอย่านักกล้วยเจ๊เกิดว่าเกิดหูเกิดบอกว่ามูยบพูดแถมตู่สินะอือนะพูดแถมตัวเออตัวเอเป็นเจ้าพะปูอีลูอีลูนั่งกับตะเพาอีลูนั่งกับพะเออกับปันปะปลาเนี่ยเนาะเพี้ยปลาเพี้ยอะไรกิ้วแต่ปลาเพี้ยเก้าปลาเพี้ยกินหลักกิ้วชิ้นนึงก็เก้าเก้าปลาปลาไปปลาปั้นเหรอปลาปั้นนึงชุ่มปลาไทยอ่ะเยอะเยอะปลาปั้นให้ม่วงปลาโก้เบลปลาโต้ปลาโก้เยอะได้มาอีกเยอะเชียวสดได้ชัวโอ้ก็สดได้ชัวเอ๊ะจีได้เหรออือจีได้ว้าว้าเลยตุ้นจีได้เหรอเลยตุ้นปักโก้โอ้เลยตุ้นปักโก้เหรอโอ้ไม่อยากปักโก้ก็เอ๋ล็อตตี้ย่อที่จีชอบเตะบึชอบปักโก้ชอบจ้าเท่าไรชอบปักโก้ลองแล้วมั้งอาจีชอบปักโก้เนี่ยอยู่ปอเด่นเนี่ยอยู่ชอบจ้าเท่าโตอ่ะเอ๋รู้เอ๋ตุ้นจีก็ลุงเจ้าก็เจจังก็เขาเอ็งก็ตีเสียหัวเสียหัวเนาะเออวูดกูสามาตัวเป็นเนาะก็ตัวนั้นเนาะจะนุ่มเปล่าเนาะจะช้ออยู่ลูกเล่ตัวกูได้ตัวแต่เอาอย่างตัวก็หายเที่ยวก็เล่ตัวกูเย็นเนาะอย่างตุ้งจีก็เนี่ยเล่ตัวกูเจช้ออยู่เตะเออก็ตัวก็ตัวงูดักกูดักตีอ่ะจีดามาอันตรายยี่มีก็แต่จีดามันเช่หายช้ำไม่เห็นยี่มีอ่ะเดี๋ยวแล้วนั่นปักกุ้งเอ๋ทุยเป็นโดนไปโดนนั่นเลยแล้วมาเอาตู้ปักกุ้งกูดูเอ๋ค่ะมันนั่นตัวตู้หล่อเคยไอ้จีก็เท่าไรต้มส้มกูจะลีมั้งปักกุ้งนี่เจ้าเดี๋ยวแล้วเป็นมือโดนดับเป็นเลี้ยเป็นลีเลี้ยเอ๋มือปักกุ้งนั่นตู้ต้องเลยจอมเบน่ะไปเป็นดาฮะชอบไปกันดาฮะแล้วชอบดาฮะแล้วฮะไปโดนทางเจ๊กันหรอเจ๊ลีมั้งจิมาเลยเจ๊กันเหลียวเยอะได้เสียได้ไปซะมาไปเยอะพัดแถมตู้โอ้ยน้อยก็ทิ้งนะเออเยอะเออพัดแถมตู้เออเจ๊เออก็สันนักก้อยปะเทียเหรอเออแต่ก็กูมาโม้ก้อยปะเทียโอ้ก้อยปะเทียโม้เจ้าพัดชาเขาเชิงได้จีเชิงเจ้าเอกว่าจีเขาเชิงโอ้ต้มก็มาพัฒนาเขาสิสิแค่หมอกพัวก็หมอกก็เหรอก็ถามหน่อยจะโอเคเหรอชูได้ก็ไปขอเดียวๆไปนั่งซื้อเนาะเออเฉียวนั่งซื้อเออยืดชูเจ้าเฉียวเท่าอยู่ชี้เฉียวเลยเจ้เก้าให้บันดาก็จัดเตอร์ให้บันดาจัดเตอร์แกก็เฉียวเฉียวอย่างเนาะเราก็จินดาวผลได้แต่เนาะเนาะอืมว้าอีเชียวเชียวก็มันปลอดได้แต่ชั่วซึ่งปลอดได้เลยเชียวเราได้เนาะไปก่อนนึกมึงอ่ะก่อนตายก็อ้วนน้อยก่อนนึกมึงอ่ะเนาะเอออ้วนน้อยไปเออก็แล้วเหมือนกันฮะก็เราเชียร์กันที่นั่นอะไอ้กูจุก็หลอกต่อกับต้นหน่อยกับก้นตาไว้กูจีกูจีโอ้ก้นตาเออแล้วเฉียวแล้วเออเอาชัดเตะหูเออหนุ่มเออเฉียวไม่เจ้าตัวตาเออเออเฉียวแล้วก็มาอยู่เฉินหน่อยที่นี่กับที่เฉียวนะนินชาไม่ใช่ไม่จริงใจจ้าตั้งกูจิกกูจิกกันจ้าจิกเสียวอ่ะ
小啊，恁别了，走了，恁看，看，哎，我那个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 ，走了
น่ะจอกะฮะเสียวเหรอเนี่ยโอนน้ำอ่ะโอนน้ำจ้ะน้องก็ยังสัตว์เต็นต้าเหรอสัตว์เต็นต้าก็ยืนต้าน่ะสองเลยเสียวเลยเสียวเลยก็แหละน้องเออ哟，这哪个火？哈哈哈哈哈！那那，到这，我，你猜，你猜的更啊！你猜呀，你猜，你猜，快猜，这个就到了，得了，快，干了，干了，干了，我没挨呀，嗯，要弄火喝呀，嗯，到这以前有门闹喝呀，哥，哥，哥，我姐，我先我煮开干姐是呢，嗯，那我煮开我干姐那姐，嗯。ยืนตรงเฉยยังไม่เห็นน้องเลยก็เขาก็ชิดเสื้อได้ยังก็มันตรงเฉยมันลิซอมเป็นหนูต้อเป็นหนูเถอะจะไล่จันเจี๊ยร้อนจะไม่อยู่จู่หัดได้ไหมไล่จันเจี๊ยร้อนเออยันเจี๊ยไม่อยู่ผู้เขาหัวมันมันรู้ปัจจัยหนึ่งก็กลัวก็เลยเอาตู้เนาะตู้ปักโก้ตู้ปักกีฬาเนาะกันเลยชิดตรงมันเฉยลูกชายเนาะเล่นเชียร์โถจะไปไม่กลัวปัจจัยไปหมอมวยปักเพี้ยหมอก้อยเสาะไปไปอันนั้นจีน่าพยาจีคุณอยู่ในอีมีเนาะจะย้อนเจ้าสิคนนึงก็สิคนนึงเหรอสิโอ้เลี้ยงลงก็ร้องเลี้ยงชาวชาวโอ้ถ้าตั้งเชียร์จีกุญยูน่ะเชียร์สิคนกุญยูอ่ะสิคนนึงเป็นมงสิคนนึงเออเอ้สิคนนึงเอ้ปุ่งเนาะจีงอ่ะจีงเออแต่เตี้ยด้านแต่ในย้อนแต่ชิมัวแต่เป็นหนึ่งละเออก็สิคนเนี่ยลูกจีงลูกคนนึงแล้วก็ปอเออเออเนี่ยลูกเออลูกอย่างลูกก็เป็นเออเนี่ยจู่เขาเอ๋ปวดตัวมันรู้ใจจู่เขาเนี่ยเยอะเนี่ยจะถูกจังจู่ปวดคนนั้นเชี่ยให้ยังไงอ่ะโอ้ปวดหนังแล้วอย่างนั้นหนักเนี่ยเตี้ยอยู่แล้วไปจู่คนนั้นมันเชี่ยจู่เขาเดินเชี่ยตัวอ่ะจีไรวะอาจจะมันเรื่องมือยอปะเพี้ยปะเพี้ยจนนั่นเหรอจะมือไกวซะเออโอเคนั่นเหรอเลยเต้นหัวมันมาเดินตัวมาดักตัวดักตัวอ่ะเฮลิมุนเชียเฮียตัวนั้นตัวพนันอึนโตตัวก็ตัวประกอบพนันอึนโตนะตัวอึนโตได้สุดตัวเนี่ยอึนโตได้ตัวที่ตัวตรงนอกตัวนั้นตัวเองจีปามันจะขโมยล้อยิ่งขโมยล้อตัวนั้นปลาลิ้นไผ่ปลาลิ้นไผ่ไปอ่ะปลาลิ้นไฟปลาลิ้นไผ่ปลาลิ้นไผ่น่ะเออคือโป๊ะน่ะน่ะได้หมดแล้วเออน่ะไปหมดแล้วหมดน่ะเดี๋ยวนึงถึงหมดอ่ะรออือเดี๋ยวน้องกาช็อปรู้ย่อจีน่ะปลาลิ้นไผ่น่ะมาจีน่ะจบสิปย่ออือบ่ต้อสิย่อถอยตัวย่อตุกะจ้ะอือตุกันจีต่อจีนั่นน่ะหาได้เจอหลอนตอนไหนพวกแถมนี่น่ะเยอะอ่ะเออเยอะก็เงินให้กว่าใหญ่ก็อยู่หนอฮะมันก็ว่ากันน่ะเออตัวน้าเจ๋ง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 ปะเพียเออปะเพียเลยตัวน้อมาเยอะตัวเจ๋งน้อตกหัวน้อตรงไงน้อตกปะชาที่ชื่อจะปะชาตัวเต็มที่น้อจะเปียไหมอ่ะน้อจะเปียเฮ้ยยังไงอ่ะปะชาอย่าเอ๋หัวกูมาโม่ก้อยเนาะก็บังเหตุก้อยมั้ยมึงเหตุก้อยก้อยว่าจ้ะก้อยเจ๋งเลยก็ให้วัวให้อาให้วัวจ้ะเลยอ่ะก็ตัวน้อด้วยชิโต้เออยังชิโต้จะกันเลยนุ่งแล้วก็ชิโป้ตัวโอเคจบปลาลิ้นไผ่นะยังมั่วใจน้องแท้กล้าจบปลาลิ้นไผ่น่ะจบก็เจมั่วไผ่จุ๊จ้าเจมั่วลันเจเจมั่วเอ๋จีก็มั่วเอ๋จ้เออลูกก็จ้าหอยหอกกระเปล่าโอ้ก็มั่วจ้อลูกก็จ้าหอยเจก็มั่วจีเอ๋สิเสียเจมั่วน้องหมอหรอเออโอเคเจอินชิก็จีจะน้องหัวกว้านอ่ะก็จีต่อจากคุณน้องเนาะเออนี่เนาะอืมจะเข้าหน่อยอืมจะเข้ามันก็มาจีเจมูมูเนาะไปมูเนาะมอหยอกอืมนู่นอู้ตัวปะเพี้ยนจะขาดเตี้ยหยอกอืมไม่เชื่อเนาะจะเยี่ยว
이제 니 지금 잡고 니야 꺼나 왔다 잡고 또 꺼나 케 너 연어 너 연어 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 지다 뭐 여 오 뭐 빼야 너나 너나 뭐 잡다 하고 이제 빠 차질러 시셔 조고 시셔 好先说好，这古木叫爱叫老乖，这古木叫不拉的。古木乖诶，哪样？哦，乖，那是这。乖，哪样啊？乖诶，我家嘛。乖这么来嘛么？孙爷呀。嗯，这我家。孙爷这周围，这古早老家。那好。嗯。哦，吃。哎，干么叫呢？晒谷，我嘛晒个。嗯。这嘛么叫我还叫撸豆不拉那叫了，鸡卡卡，这用就忙不老些嘛那这样。呀，嗯，差不多呀。您得到？隔天报说中。您得有，您得有啥我？嗯呀，嗯，得找找好。木，把那木牌，搿木我搿只，我搿多，木只搿木搿多。嗯，双，三，四。五、七、嗯，下土，嗯，累呀大了。ล็อกแฮปปี้วะเจนอกนะจอว่าปลาลิ้นไฟแล้วไปลิ้นไพ่ลิ้นบื้อหันนะบื้อรออะไรก็เออเกิดนะเออแต่สมุนตัวปลาสับไม่ใช่รอยเยอะเลยเนาะเออโดนแล้วก็เชี่ยโจ้ฮะเนาะอืมจออืมปลาก็จะปลาลิ้นไพ่เหมือนมดสวมมอนี่เนาะเยอะจีนะอืมแค่ค้านะอืมแค่ปลาชาที่เนี่ยเนาะตูตายเนี่ยเนาะที่ยังยี่หยอกอืมก็เลยทำไมเลยทำไมที่จู่หมอนเนาะทำไมก็จู่หมอนหลงเนาะหมอนหลงร้องเก๋ต้องเห็นกล้วยนะเจ๊ว่ากล้วยนะเอ้ยตัวนั้นก็จะไปจ้าตัวเนาะโอ้จับคนก็เจ๊เจอมุกหมอนละมอยู่หมอนหลงจะสิ่งนั้นนะเจ๊ยูนอกจากหมูยาสนุนตุ้งก้ามหมดเลยโอ้โหไม่หายหมดกันนะน่ะสีเทปโป้สีเทปโป้เนี่ยเดี๋ยวพอไปเพี้ยก็เจก็โป้เมื่อกี้เชื่อสู้หล่อลงเกย์เดี๋ยวสมมติเกย์นอนให้มาหายอยู่ที่เชื่อสู้หล่อตัวรู้เปล่าเดี๋ยวเบื่อทำไมเดี๋ยวแล้วน้องอึ้งต่อเลยตัวที่เชื่อตัวที่เชื่อตัวไหนตัวน่าซื้อตัวเธอตัวเธอตัวเธอตัวไหนตัวน่าเอาตัวซื้ออ่ะดูเลยเจ้าเอาเจ้าเจ้าดูเลยเจ้าเจ้าอยู่ซื้ออยู่ไปอย่างจำเป็นในอย่างที่ในอย่างก็จะเขาตัวชิมไหมชิมตัวชิมาเจ้าตัวอยู่อะไรอย่างก็สูบลูกบาตัวชิมไหมอย่างสูบตัวชิมจะกุมไรพูให้ให้ใช่ไหมจะให้อ่ะเขาให้ไหมจะช่วยจำไรน้องโตจะช่วยไรเยอะเปล่าจะช่วยไรเยอะๆน้องไรลูกสาวเลยอยากลูกสาวอยากลูกสาวน้องไรเลยน้องไรที่ไหนคะตัวน้องตุ้ยตัวกุ้ยช้ากุ้ยช้าเถอะน่าเตี้ยเตี้ยหรอฮะกุ้ยช้าเถอะก็กุ้ยช้ากุ้ยช้าน่ะกุ้ยช้าก็อะไรเจ้าจ๋าอะไรอยากน้องเลยอยากสีเลยเอาตุกมานั่นจีมุกไผ่นี่มุกแกงเสียตุกก็ไผ่นั่นจีมุกแกงเชียวอย่าปะชาอย่าปะชาเชียวเชียวปะชาปะชันเจี๊ยบมุกเชียวจะต้องปะชาเนาะเจ้าที่นี่ขายอ่ะเจ้าขายตุกก็เราไผ่ตุกก็แล้วปะลิ้นไผ่นี่มาจีดัดถุงมาเยอะจีขายชับเลยอ่ะมันเนาะโยกไว้โยกจ้ามาตุนเอาโยกจ้าตุกก็เจเออจะเที่ยวแล้วก็ควายสวยเนี่ยเจเอ้ยสวยจ้ะสวยเนาะจี๋อ่ะเออจ้ะเนาะก็เจ็ดต่อห้องเลยอ่ะเออก็เจ็ดต่อห้องก็เตือเออแล้วก็เจ้าเนาะขนาดเจไรไรก็เงี้ยมอ่ะเนาะเออก็เจ็ดต่อก็เตือโอเคก็ยังไงก็สุดยอดเลยก็หลายซื้อก็มั่วเนาะเนี่ยเนาะสวัสดีก็
con nó chị. Chị đang có tờ. Ờ chị đó. Có một tẹt tờ. Ừ, có muốn mày. Muốn mày. Lọ. Muốn mày là do mà. Muốn lại nói có thể tẹt là tờ à. Thế thì lấy tẹt là đừng đừng ngay cậu. Dạ, tôi có cái gì đó. Chẳng anh chị là của họ tẹt tập lan cho mình chơi dọc của này. Thế dọc con chế bia. Thế có mẫu nó. Lâu được cậu. Ừ. Nè. Nè. Có tàu đó mà. Nè. Có chiếc tàu quay vậy nè. Nè, nó. Nè. Ờ, cái lâu được cậu. Ừ. Mà có mà lý. Sao thằng chị có lâu lý ý nữa. Là nè, anh có tức xe của nè chị đó. Có mà lý luôn là chẳng ngay nằm tờ con chó. Nè. Bây giờ. Ừ, lâu được cậu. Dạ, nè. Cái cái sao cho bắt chào. Ô, sao bố sao bắt chào. Bắt chào như mà cho một hộ. Bắt chào ấy, nhúng bẹo. Nhúng mà cho một ký chơi tại tập lạ. Ừ. Bắt chào mà cho một hộ, chơi lúc tao hộ, chơi cái hộ. Chơi lúc ấy. Chơi, chơi qua, nghe nó ăn chỗ khó. Ăn chỗ khó bẹo. Ăn chỗ khó là tao hộ cho một tấm sống, ách chỉ là tao ta chịu. Tấm sống là tao, nó là yêu nhá. Nó là của hộ xe chỗ khó nó nè. Đây, tổng chỗ tao là một chỗ khó à bự. Tao là. Đó là sao chị tao mới xua à? Bỏ nó. Ha. Đây là cái lo xuống cái sới của nó. Ui, dạ, nó cười dạ. Nắng cái này dạ. Nó dạ, nó dạ cho nắng cái ngăn bôi dạ. Dạ. Bỏ nó. Ta chỉ tuân cái tên của chị tao quê. Ui, nhà này chị tuân. Cho, chú nhà này nó tuân tao quê. Cú tao. Nhà này cứ tuân. Thấp lực. Có gì, mỗi em lại của sáng mà. Bảy lũ chi mà sao bố xẻ leo ăn bữa ăn lũ chi à bố bảy ô lũ chi học cao sao bố lại cho bia cái mồm trăng cái này cao rồi tôi trăng khó nó anh chỉ có cho một ký hiệu có thể yết thêm chữ một lỗ thêm thế này nó cao bia à chỉ nó cao chỉ những chữ bia nó có yết vậy có cho lũ chi rồi à giờ chỉ sẵn nó chỉ chữ thôi nè có bỏ đây là đẹp tao biết à? Ủa đẹp tao có anh giữ sửa cho một chi? Cho một lá cho lò sơ cho quái họ. Lá sơ cho nó nọ. Cho lù. Nó cái nọ. Dạ. Chị cho cho tu cho tu cái tu cái. Cho tu bắt thay cao biết à? À cho bắt thay quả sơ. Chế lại hô sơ rồi. Nên cái đặt chị cho bắt thay quả biết à? Có cá quả sơ. Nè. Bữa nay mình đỏ biết à? Yo, đồng phát thèm. Yo đây à? Ơi yo, ơi là phát thím. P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 hát thèm. Phát thèm. Phát thím. Đi qua đây dùng cái nọ ấy. Mà là chữ lại. Nên dùng không? Đặt tập la có bỏ tròn nó, dọc bỏ là có bỏ. Uống. Tròn tròn. Mới được phá. Ấy lúc tải là có ai? Ý mi. Ê, việc cả cũng nên dùng này. Sẽ có hai chặt. Nó. Ủa gì? Ủa quái chữ gì nó dùng? Mà nó để nó bùa dùng bia là hòn hòn gì à? Chị hồ á. Ok. Hòn à? Con thịt. Con thịt. Học cỡ xưa thì chưa. Học cỡ măng kìa. Có bỏ. Không nó. Chị khám nó rồi. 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 Chị lũ dài nó thôi. Lũ. Lũ dài bác gặp à? Ồ. Chị nó chị chấp lũ. Anh chị mà nó lúc này lúc đó. Lò. Ok. Họ chị nó chỉ muốn sống hồ sơ vợ. Chờ ta hô. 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 Nhẹ sắp lỡ thế à? Nhẹ thầm đá sứ. Cô chỉ nhẹ một chất thế à nè. Cô tôi chỉ chấp vậy. Xoay nó nè. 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 Xoay nó. Nhi khởi nông chế mà nhi thế lì bao à bé tu chỉ bé tu chỉ bao à bé. Bao. Bé chỉ tao nhi khởi này. Sao nó có ta này nè, mano nè. Sao có ta ở đây nó. Ô, ta nó thế luôn. Thế chỗ nào vậy? Thế chỗ nào? Chả có sao lại khá, có chỉ sao chơi nè, người cha. Mì cái ta, anh đi cũng sao khá này cũng ha. Tại chỗ ai? Họ chỉ sao chơi này cũng được. Ô, lì hò. Cái gọi tan thọ này nè. Chế mà nó lọt cho mặt nó có.
mình nó cho ra chế ăn chân gì à? Mình nào bản lệ theo ý khách tôi đi rồi, các thầy có lại? Thế thì thế thì chưa. Để lúc qua mình sẽ chế cái gì qua cả đấy, cho cái này cái gì nó ấy. Có thể giảng câu của cậu. Dạ. Lại cơ. Lại chế. Chị chỉ nhau khó ta tốt cỡ ấy. Chị chỉ nhau khó em cái chế cho. Thế rồi. Còn lại nọ thế, có thể bỏ cua thế, có chỉ sợ qua chế. Cái nó kiên trì à? Cái nó kiên trì à? Chỉ hơn nó, đầu lúc hoàn giao sẽ yếu tao rung nhau. Yếu yếu tông chế à? Yếu tông chế, tao hiểu tao cỡ luôn. Tao khai à? Ừ, họ nó bắt sang tao, kiên là chỉ một kẹt. Một kí lên nó chẳng hiểu cái nữa. Nhá. Dạ. Cái sự cái ta phải đại cái mà lấy xoay nó, không xoay không hay. Cái sao chỉ sao? À, ta cỡ. Cái gì cũng cũng chỉ cái lúc lúc nào chả có sợ. Dạ. À. Ai tao con à? Khi chúng nó giờ nó xoay tao ta, giờ nó chỉ mà mua. Lá thầu có chợ kèn á, con lá tàu chỉ có cho là cho đám con như thế này họ chỉ muốn mua thì có cho là xoay xoay cho nó thấy khác, rồi quay này cho nó mà khăn bằng nào nữa, bắt nó chè qua, gặp lá hiệu quả này nó sẽ cho là chiên chùm mắm lòng nữa nè, chè mua cho nó chè đây, đã gặp lá này cho là lại xoay cho nó, để nó mà quả sẽ tròn hơn nữa nè. Cho lên cho nó này nó, thì nó mà ô cá sấp lời nữa nó này, này là lũ dài đó, lũ dài nó mà bọt chích lại ô dài thì chính là cá sấp lời lũ dài gì nữa, thế nên tôi mới tuần trời nó lo lên nồi, một không có dư, tôi là sao nó là bây giờ thì yếu yếu nó sẽ là xịt, ô lại cua nó chả cá sấp sấp đi nữa. Của ý tưởng trẻ có tỏa bây giờ nó nè, thế đi nè. Chỉ là từ ý tưởng trẻ của tới giả sẽ trẻ trẻ khá. Nó giả từ lọ, giả rộng. Thì giả từ của giảm tới nó là mà mất hay nè. Ý tưởng trẻ của tỏa bây giờ nó, bây giờ trẻ lo nó. Ý tổ cây tổ đỏ tổ. Nó từ rộng, có tỏa nhìn chữ cho mắm lâu. Ôi dô, sắp lớn rồi nó nè. Bây giờ có mỗi chỗ nó cho một quốc quốc khâu. Quốc khâu nè, không có đẹp đẹp lắm cho một chỗ rong quốc khâu cho cho cây cho xung lọc cho bếp lọc nữa mà cho nó non chứ mong lọc nó nhông lên ô cá tuyệt tiêu đúng nó mà nó kì bố lên nó lên nó cũng nó thế cho nó bà vô ký này cho nó để có xanh là mà cho một sóng này nó nè một sóng cho nó kèn nè sóng cho kèn thêm cho cốc nó thế nó biết sóng lại cho nó cái bản đấy thì à để vô đi chặt xuống gì nè thế là cho nó chơi cho nó chặt quay cho nó chặt bốn hết chặt tập lát cho nó ký cho nó chặt bắt sai cho nó kèn thêm cho cốc nè bé giả nè ý tôi chế nó bé dạng không cho nên cho anh chế cái gì là kỳ thế nè kỳ có trong bộ xì thế nó nè à thế em ba vấn đề sắp lần nó thì cuối sẽ mang nào cho là khăn của cho nó chia rõ chúng mua cho nó cho nó mà này cho mang nào nhìn thấy gì trong thế này có phải cho mang nào tỏ được vào à nhìn thấy không ไปที่ผู้ขอเอาค่ายอ่ะจอมหอมลาบดอรสซื้อเทียบว่าแกงใช่ไหมเออแกงมาแกงเย็นน้ำไม่ส้มสุดก็ว่าตัวหมาท่านจะอาน้ำนอนละผมบ้าโตชิชวนน่ะผมโตปลาเลยอายุจะเราโตกว่า
จะค่ะมังนาวมัวที่ต้องประหยัดอยู่ปวดซ้อยงโอ้ไหนยะชิ้นฮะสุดหล่อนะดอกรสชื่อหอมลาบกระชีชัวสุกี้มัวดิชิเห็นได้ครับเราปูเรามุกจะนอนก็วันนี้เนาะอ๋อเดี๋ยวตอนน้องเจี๊ยบเรียนมาจะหมดเล่าได้ครับเราปูเรามุกจะนอนโชว์เขาจะนะเอ๊ะจะเขานั่นจะหรออยู่ในร้องจ้ะมุกจอกนัดจอกโก้โอ้จะมังนองชิกะปวดชีลกุคนดกเอ๊ะโอ้เกียร์อะคันโซมเกียร์จ้ะพ่อมอไปก่อนมอลูกเราโคตรโตวะที่คอนเทนเนอร์โอเคโอเคโอ้มันโตก่อนโตเสร็จแล้วเด็กว่าจะได้เจอตัวท็อกเกอร์อย่าติงโป้นะจุดตาสาธิตจนนั้นอยู่ท็อกเกอร์ตกเต็มยังโอเคนะจ้าคือจ้าเขาก็เตะสองขั้นก็ยกพวกเขาหนักเถอะยังไงเจียมันโจกพวกมันหนักเจียวเฮ้ยพวกมันหนักก่อนนะพวกมันหนักมันต่อนะต่อเจียนะเฮ้ยแต่ฉันเอาไปหลอกว่าจะแกงพี่เจ้าโอ้ยใครว่าหนักกว่าเขาก็คนนอนเขานะพี่ตุ้นเก็บไปเลยเราขยันนอนแล้วนะเจ๊งโทรจริงจบเพราะค้าหังนั่นเจ๊อ่ะช่วยช่างชับเลยจะพัดทาต่อโทรอย่างนึงโอ้โหเจ๊รอดนะก็มัวยันตาจมูกหรือยันตาที่กันเช่นจะพัดทาก็ต้องรู้ตัวบิ๊กตัวจิ๊ดตัวจิ๊ดตัวจิ๊ดตัวนั่นน่ะว่าเนี่ยน่าเป็นคนเชี่ยวเชี่ยวหูเชี่ยวสิเจ๊เป็นหนอตัวดูแค่สิเจ้าเชี่ยวเจ๊สิเจ๊ยอดเลยนั่นแหละ
哎，南极港包的中介都是哪？去。我那不是好哇，你就好着了呢，我就好呢，走路我走。嗯，我找你啊，那只猪，我呀，多容易。中间平我开始呢，我老拉古脚呢，我得倒个，这呢，那我古也叫老我哇，乖呢，我得等这呢，拉米这。嗯哼，我个拉呢，他那个叫么，做得接呢，我那么干着也中，起码了。เดี๋ยวเจ้าทำมาหลักสิ่งโจ๊กเกอร์ตรงที่ริชาไอ้ไม่แต่เดี๋ยวเจ้าไม่รู้แต่เดี๋ยวเจ้าก็ชิโจ๊กเดี๋ยวเจ้าจะหนึ่งชิเชียจะหนึ่งเนาะยาตาโอเคเออโอเคแล้วเกี่ยวกับสิ่งที่คุณเจ้าโจ๊กเกอร์ได้เจ้าเนาะเออโจ๊กเกอร์ได้เจ้าเนาะเจ้าก่อนในซอกวะสอยานะสอพอนะโอเคผมก็จะเจาะดูนะมันนะอืมแกงเขียวโตซื้อตรงนั้นยังโตดูโตซื้อต้องไปอย่าไอ้หมดจะจ้ารถซื้อต้องบอกแถวซื้อนะไม่จ้าตอนนี้ชอบตอนนี้ก็เดี๋ยวจะรถซื้อนะจะรถซื้อชอบตัวก็ซื้อก็เฮ้ยเดี๋ยวร้อยนี่หน่อยซื้อนะก็โฮโต้ตอมโบจะไปเจ้าซื้อจนจะเป็นหมาตาแน่ของนั่นนะจะนับผมว่าหมดจอกกลัวนะแต่เราคนที่จอกมั่งนำเต็มหมดจอกกลัวเต๋อไว้มาเต๋อวันนั้นนะแต่เราช่วยเหลืออะไรมันชอบกวนแต่นะอยากกวนเอาไปจมูกที่เลยจมูกเท่ากันหนึ่งว่ะเสียได้ไปมันต่อที่ต้องประหยัดก็จะกวนเนาะเพื่อจะหลอดเชื่อกับข้านะอาจจะกวนอาจจะยิ่งจะกวนว่ะแต่ก็ชิมว่าชอบนะอยากจะกวนหนึ่งยิ่งยงเนาะมันจะปวดเหนียวมันจอกับตันตาเจ๊ก็จะง่ายสิเจ๊ยืนก็นอนเจ๊ตรงนี้จะได้เสียๆหรือวิดอกแต่มันเหนาหมดตอกนะเฮ้ยไว้รอตลอดรอไว้รอตลอดรอเราจะต้องใช้ตลอดเจ๊เดี๋ยวนอนห้องน่ะมันทัศน์ก็แข็งยากแต่ทัศน์ก็จะอ้วนมันก็ยิ่งว่ากินดอกกอกเราเลยชอบกินดอกก็จะเจอนะก็จะสาเทียนจะอยู่ใช้โรสือวัตเตอร์นะยี่วัตเตอร์เนี่ยแต่สิบันยี่โรสเกิดไว้ยาอี่โรสจีคอเท่านั้นแต่การูเท่านั้นนะอยู่ไว้ตุนนั่งก่อนเลยจะวันเอาหัวเจ้าตัวเกิดโตนะจีนจีเท่าอยู่นอกครอบครัวซื้อยาเจียวท่านอาหารเจียวจนท่านลงไปลงอยู่นอกอยู่เจนนั่งซื้อคนเนี่ยตู้เชนนอกซื้อเจียวหลานี่นอกเออยังจะนอนเจ้าเนี่ยคือยอดตั้งใจก็ต่อมัดเอาได้ตรงนั้นก็หลักสวยมีตัวเขาก็ชี้เขาก็ล้างรองเกล้าก็ชี้มั่นหนึ่งเจ้าได้นะเจ้าในจังกุ๊กเจ้าเนี่ยให้ยาเสียนสีนะยาเอ๊ะจะตั้งใจรถสีถังนะชิ้นนั้นนะเจ้าเจ้าเขาเจ้าชิ้นตัวรถสีถังเจ้าตาเราไม่จีวันเนี่ยเนาะรถซื้อดอกไอ้ก็เดี๋ยวรถซื้อดอกเที่ยววันเนี่ยเนาะเกิดรถซื้อน่าจะเตี้ยหล่อเนาะจังเนาะเออเตี้ยหล่อเลยถ้ากลัวหงูจังเนาะทำไมอะไรทำไมอันนี้ทำไมอันนู้นจะว่าจะจ้องเลยแค่จะมันมีหมดเลย
Ayo makan tuh. Ini apa? เจ้าน้องน่ะจะเป็นเก่งครับเลยนะโอ้ตาพิเศษมากเลยชิ้นนึงเนาะตกตีโตดอกก็ช้อนยงชิ้นเดียวนะช้อนยงช้อนยงโจเล่บ่มันเลยก็ตัวเล็กอ่ะก็ตัวเล็กต่อที่เขาจะต้องนะอยากก็เก่งมากใช่เออก็ช้อนยงดาบชัวร์ต้องคือชิ้นเดียวเลยอย่าเพิ่งหมดตัวเลยช้อนยงช้อนยงเสือเปล่า ตอนนี้ช่วยมันโตแค่นี้ก็ถึงไปแล้วยาวแล้วเลยเหรอหมูเหรอเออหมูจีใช่อีนู่นน่ะก็คือหมูน้อยจิตต้องใช้กันอ่ะโอ้หมูน้อยที่เราไอ้พ่อถ้าตีสันนักการเนี่ยกูต้องเข้าไปเลยแม่ๆอ่ะเออให้กู กูให้ก่อนทำไมแค่กูเออฮะจะไปจีจอรถก็เหนียดใช่หรอยืดจอเหนียดตลอดก็เข้าไปเลยไม่เมตต์ตัดชุดก็กี่จังก็จังก็มาลีจีจังจีก็เออที่เราทำมาจีจีห้องเออก็กี่จังมาจีจังจีเนาะเออก็ไปกี่อ่ะมาตุจีก็เออเอ๊ะมันจะขู่มาลีเออถ้ามันจะ ตัวดูนะตัวดูอ่ะแกไปสุดตัวสุดจริงอยู่เลยตัวดูนะตัวดูเจียยากระจงนอนชักไปเจมุกตัวจงเดินเลยจ้าเฮ้ยกระจงปั้มมาเนี่ยปลอกตัวเนี่ยเออแล้วมุกปลอกตัวสีสีสีแล้วนั่นเจ ก็เสียอย่างเขาไปอยู่เทียนเนี่ยเออที่ก็เตะแต่ยังก็ไม่โจ้เจก็เจอเจนหนุ่มเนาะเออก็เจนหนุ่มเจก็เจก็นุ่มจังแต่เจ้าคนหนึ่งรับตัวเนี่ยเยอะที่ก็ไม่จงเจก็จงหนึ่งเนาะมุ่งต้นดะจงดาลอนนั่นมาเจมาเจใส่วัดตรงเจโจเลยโจเลยใช่ไหมอืมโจเลยใช่ไหมอืมก็ใช่ก็ใช่แล้วมั้งก็แล้วมาเจเนาะมุ่งมือเลยอะ ใจก่อนที่เจอเนี่ยโอ้ผมจะโพสต์เนี่ยต้องตัวยืนก็เห็นที่เจนูที่นี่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 ที่
三十。呀。对，要不换只电脑啊？切切啊！呜，一下子切！哇，那不还是吃了干哈么子大了？一下子不，还放点老苦，用作业了。对呀。那个鸡叫我叫了公关。嗯，累了叫出来。哦，嗯。你看我那肉就没落嘛地切了就那我打下了所以地飞所以地飞这什么地了这来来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 我刚进作业就日语也哭哭这个车皮的，刚来刚坐刚来哭，啊，我刚日语也哭哭了这个，我那什么的那说些，开始你作业在这帮啊，用语差不了。嘿，但是呢，这车也皮啊，就给老好不交啊，我关车不得呢，对吗？要关车不得不装的，我呢，完全用了呢，哎，没见到，怎么还那么黑么呢？可这个就弄多少了？弄没个吧？嗯。这家好搞古窑诶，几斤几个？多穿得干巴鸡，对哇？哪能？这么，等我啊，等我，等我。嘿。
เราเตี้ยงหมดแล้วนะเราเตี้ยงหมดตัวมีตัวกระเทียมเพื่อก่อนนี่ยาจะควรหมดตัวก็ดีปลาเล็กนะปลาเล็กกูโตแค่นั้นอีกเดี๋ยวกูชิดโตต่อเลยล่ะปลาเล็กนั่นก็จะโตปลาเล็กยงเราโตใช่ไหมนะกูสายโตปลาเล็กเชียวปลาเล็กนั่นยิ่งจะปลาเล็กอ่ะคือหุ่ยโตโตเฮ้ยโตกันแล้วโตกันแล้วอ่ะตัดต่อเนี่ยตัดต่อเนี่ยก็จะหลังเจ๊จันเนาะหล่าเลยเห็นเช่นไรไม่เห็นใช่ยกก็ยกกี่ใหญ่ตัวก่อนเนี่ยเนาะตัวขจุตัวฝ่ายเป็นอ่ะตัวเนาะเออตัวลูกเป็นเจ๊ต่อกับจันเนาะซัดแต่ตอนนี้ตัวไล่มาลูกหน่อยลองดูข้าวลูกเฮ้ยเจ๊ก็ลูกเย็นเนาะซัดแต่ตอนนี้จันนั้นยังเบาแล้วนะเขาเรียกฉีฉีก็ตอนนี้ฉีฉีจะนานก็ตีเขาเจ็บจะช่วยจันเต้ดำปูเต้มาเทลีมาฉีตรงน่ะอืมกัดถูเทลีเสือกันน่ะอืมไปดูเจ็บฉีงเหรอลงเลยเฮ้เขาเก่าว่าตอนนี้ลงแล้วก็ตัวนี้ก็จะลองนะฮานาเทตกิมะเฮ้ยสิโนโอ้ชาเกอร์กูเลยเจ้าให้ละต้องสอเลยเจ้ายอวันไหนก็ลอยยอนี่ตาชูนะก็ปะก็สากุบันจีเนี่ยชาใช่ไหมชาเกอร์ชาเกอร์เจ้าโนงูปะยี่ห้อลาชอนะซอบปูหังนะแบบเสียใช่ไหมแล้วเราเดี๋ยวใส่ลงไปแล้วเราไม่ยอมจบนะนะตัวละอีมีก็แต่กูเช็คกูอยู่ตอนนี้ได้ตัวเขาอย่างอีมีอ่ะเฮ้แต่ละมดตัวลูกไตล่อนั่นเท่เลยอยู่ตรงนี้ต่อฮะนอนเมงชิบต่อเดี๋ยวกูจะนอนกูเลี้ยแค่ตรงนั้นดีเลยน้ำมดโซ่หล่อจะมันจะมันหลอกครับตาอยู่นั่นนะทศนะไปเลยตกไว้สิโอ้ยตัดเสียตัดกลัวตาหนอกตาชูติดโถนี่ตาชูเออตาชูเดียวหนอยี่นู้เทลิจอนหนอไม่ได้ตัวหนอกเจ้าลุงมองเต๋อห้องเทลิโอที่จริงเขาเขาคือเราซาจะน่าเชื่อวะเชื่อปุ๊กก้าเชื่อคุณปุ๊กก้าอ๋อปุ๊กก้าเจปุ๊กก้าเป็นนัวเต้อยากติดชิก้าเจตรงดิน้อนะเจมาเล่นปุ้งนะซาเล่นไม่จบก้าจะรอจะนอนข้าวใหญ่เหรออ่านอะไรข้าวเหรอจมอยู่น้ำปลาตัวปุ๊กก้าเจก็เจ๋งเจ๋งนะเอ๊ะต่อขึ้นได้ไหมลูกมันหนาวอ่ะเชี่ยนามันชิโตกับโคชน่าจะบัตรหมอเสื่อมบื้อโอเคกูที่แต่ชิ้นนี้กูที่จะจุดรอดกว่าก็ที่จะจุดรอดใช่ไหมโอ้กับเบอร์ของแกตาเออเฮาเอต
ta xe phun vừa. Dạ. Ừ. Ông tên này à? Cái của người nhá, lọc bên này lọc. Ta xe hư chứ à? Ừ. Ok, mà nó chạy lại quần tốt rồi nè. Là chạy lúc à? Đâu? Cầu, cầu trí à? À, muốn, cầu trí xuống lọc. Mà nó chỉ cứ lúc bể cái lọc của phương bữa nào cả bữa xong nó chơi chơi hả? Lu mì là đó. Lu sổ tóc sổ con à. Là dù đâu trên đây à. Sao xa chả nè sổ đẹp hơn. Thật chả mô hôn bư này chả chả hơn. Dĩ lăng sư chạy là lúc lu chạy. Nè nó. Nè. Chủ chủ thế là chả mô hôn bư mì bư mì bư nó sư chạy hả chạy. Sáy chỉ tỏa hôn nữa. Còn nếu mà nhờ nè lúc đê. Là hôn chạy bê ô xì nữa. Bê chúa bé chúa này nè tí anh không được quá xì lên đó nè nên túm bư là chỉ bị lú chỉ nấy lần xí chè nè chỉ vô lấy nấy lần xí chè con bé thì tiệm mà hút chè lấy thêm một nữa bư nó là để cho xả chè chỉ là chè hay cái gì đó nè số lọ từ nè nhớ tờ lúc kia rồi con nào这个落了。这个我们用钱。这房间一米。一米。哎，慢了。点了点照片，手机是哪？用椅子哪？这手机都。啊，装不下去，保持正啊。没弄说是啊，呀，姐呀。弄说哪呀？弄说开呀，是吧？哥。弄中间呀。姐，那侬都说开我闹哈。姐，怎么不吃酒哈？用那个那个酒。那白牙里头，咱那马上那姐那肚里头哈，是不给这姑姐扔大马里头，咱那。包红辣那姐要去。红辣。哦。搞包红辣啊。红辣，我举报啊。我那个闹辣，举报没么辣。我姑娘怎么了？你两个，你两个偏个。OK， 嗯。我今年刚才是偏个。哦哟，也老了。你啥根果？这是嘛啥根果了？嗯，叫那些叫，乖呢，乖不偏呢？嘛那不老傻着呢？嘛那？乖来呀！不要。哎呀！喂，那是一盆木材，不是这样。对。点老了，就关键大门了。先是卡车，卡车掉。哦。嗯。卡车不冷。这个本来不如个古早的人。你听没啊？老一我来，一开门那一杀狗这边，满木都满那了。哎，传来。啊，你娘你个，没事，有个设备嘛，那都。米米米，到这个呢？到这呢？不是吧？米，啥叫乖干么子啊？他不盖。种多少了？嗯，不给了。今天都等几多嘛？等几多？哪呢？哦，你老都等来，不接头。嗯。来，后面。那我这样，你要都去哈姐。嗯。哈姐。嗯，哈哥。我感觉这样。啊。他抓了，抓了熊。那一弄那耳朵就长那小牙，那牙。嗯。大姐，你可小好，不乖。那。嗯。那些的都不要。哎。哦，那呢？这人长不孬。那屌孬。龙背的都屌，龙背是有不孬，就是说，大屌。龙背葫芦卵。哈哈哈！不，我看我看，不个是多少啊？几多？你那有啥货噻？哎呀，没有钱呀。没脚。
表示啊，大张，是啊，是啊，啥子刀？是路诶，户。他们表示哪嘛，咕咕唧唧啊。嗯。就讲，来水库奶奶呀。嗯。有没没他们没来接接老人户呢？那是讲，接老妈爹妈呢？你户接哪？嗯。那是那那高额。有。嗯。嗯。他他他姑叫咩呀？嗯。我那姑妹姑诶，六月三呢。嗯。哎，过那个碰那个狗，弄到一个的一个狗了。那个要谈到那个狗，咱那个狗弄到那个狗。这个。嗯。这家这家。个咩个海嘞？个海狗嘛。狗，狗那狗。啊哥，你那狗。啊，全部就是，你同学都白养那不哎？不要。我。乖。干。就那只狗。就变到那干了，啊掉了。像这种两块还是好吃的。好吃。好吃，好吃，好吃。老香不？嗯。哎呀，啊！哎呦，真香呢。这个菜真的好。这个老多呢，好包很多。这整个十多。十多。这红烧鸡公鹅。红烧鸡。